James chapter 2. Ἀδελφοί μου, μὴ ἐν προσλήψeis ἔχετε τὴν πίστιν τοῦ Κυρίου ἡμῶν Ἰησοῦ Χριστοῦ ταῖς τάξeις. Ἐὰν γὰρ εἰσέλθῃ εἰς συναγωγὴν ὑμῶν ἀνὴρ κρουσαδακτύλιος, ἐν ἔσθητι λαμπρᾷ· εἰσέλθῃ δὲ καὶ πτωχᾶς, ἐν ρουπαρᾷ ἔσθητι. Ἐπιβλέψετε δὲ ἐπὶ τὸν φαροῦντα τὴν ἔσθητα τὴν λαμπράν, καὶ εἴπητε· σοῦ κάθου ὧδε καλῶς, καὶ τῷ πτωχῷ εἴπητε· σοῦ στῆθι ἢ κάθου ἐκεῖ ὑπὸ τὸν ὑποπόδιον μου. Οὐ διακρίθητε ἐν ἑαυτοῖς καὶ ἐγίνεσθε κριταὶ διαλογισμὸν πονηρόν; Ἀκούσετε, ἀδελφοί μου ἀγαπητοί. Οὐ κὰ Θεὸς ἐξηλέξατα τοὺς πτωχοὺς τῷ κόσμῳ, πλουσίους ἐν πίστει, καὶ κληρονόμους τῆς βασιλείας ἧς ἐπήγγειλατα τοῖς ἀγαπῶσιν αὐτόν; Ὑμεῖς δὲ ἐτιμάσατε τὸν πτωχόν. Οὐκ οἱ πλούσιοι καταδυναστοῦσιν ὑμῶν, καὶ αὐτοὶ ἕλκουσιν ὑμᾶς εἰς κριτήρια; Οὐκ αὐτοὶ βλασφημοῦσιν τὰ καλὰ ὄνομα τὰ ἐπεκλήθην ἐφ᾽ ὑμᾶς; Ἦ μὴν τοὶ νόμον τελεῖτε βασιλικὸν κατὰ τὴν γραφὴν· ἀγαπήσεις τὸν πλησίον σου ὡς σεαυτόν, καλῶς ποιεῖτε. Ἐὰν δὲ πρόσωπα λήπτητε, ἁμαρτίαν ἐργάζεσθε, ἐλεγχόμενοι ὑπὸ τοῦ νόμου ὡς παραβάται. Ἅστις γὰρ ἅλλον τὸν νόμον τηρῆσαι, πταῖσαι δὲ ἐν ἑνί, γέγονεν πάντων ἔνοχος. Ἅ γὰρ εἶπον· μὴ μοικοῦσις, εἶπεν καὶ μὴ φανοῦσις. Ἐὰν δὲ οὐ μοικούῃς, φανοῦς δέ, γέγονες παραβάτης νόμου. Οὕτως λαλεῖτε καὶ οὕτως ποιεῖτε, ὡς διὰ νόμου ἐλευθερίας μέλλοντες κρινεῖσθαι. Ἡ γὰρ κρίσεις ἀνέλεος τῷ μὴ ποιήσαντι ἔλεος, κατακαυχάται ἔλεος κρίσεως. Τί ἄφελλας, ἀδελφοί μου; Ἐὰν πίστιν λέγῃ τις ἔχειν, ἔργα δὲ μὴ ἔχῃ, μὴ δύναται ἡ πίστις σώσαι αὐτόν; Ἐὰν ἀδελφὸς ἢ ἀδελφὴ γυμνοὶ ὑπάρχωσιν καὶ λειπόμενοι τῆς ἐφημέρου τραφῆς, εἴπῃ δέ τις αὐτοῖς ἐξ ὑμῶν· ὑπάγετε ἐν εἰρήνῃ, θερμαίνεσθε καὶ χορτάζεσθε, μὴ δῶτε δὲ αὐτοῖς τὰ ἐπιτήδεια τοῦ σώματος, τί ἄφελλας; Οὕτως καὶ ἡ πίστις, ἐὰν μὴ ἔχῃ ἔργα, νεκρά ἐστιν καθ᾽ ἑαυτήν. Ἀλλ᾽ ἐρεῖ τις· σοῦ πίστιν ἔχεις, κἀγὼ ἔργα ἔχω. Δεῖξόν μοι τὴν πίστιν σου χωρὶς τῶν ἔργων, κἀγώ σοι δείξω ἐκ τῶν ἔργων μου τὴν πίστιν. Σοῦ πιστεύεις ὅτι εἷς Θεός ἐστιν· καλῶς ποιεῖς. Καὶ τὰ δαιμόνια πιστεύουσιν καὶ φρύσουσιν. Θέλεις δὲ γνῶναι, ὦ ἄνθρωπε κοινέ, ὅτι ἡ πίστις χωρὶς τῶν ἔργων ἀργή ἐστιν; Ἀβραὰμ ὁ πατὴρ ἡμῶν οὐκ ἐξ ἔργων ἐδικαιώθη, ἀνενέγκας Ἰσαὰκ τὸν υἱὸν αὐτοῦ ἐπὶ τὸ θυσιαστήριον; Βλέπεις ὅτι ἡ πίστις συνήργει τοῖς ἔργοις αὐτοῦ, καὶ ἐκ τῶν ἔργων ἡ πίστις ἐτελειώθη. Καὶ ἐπληρώθη ἡ γραφὴ ἡ λέγουσα· ἐπίστησεν δὲ Ἀβραὰμ τῷ Θεῷ, καὶ ἐλογίσθη αὐτῷ εἰς δικαιοσύνην, καὶ φίλος Θεοῦ ἐκλῆθι. Ὁρᾶτε ὅτι ἐξ ἔργων δικαιοῦται ἄνθρωπος, καὶ οὐκ ἐκ πίστεως μόνον. Ὁμοίως δὲ καὶ Ῥαὰβ ἡ πόρνη οὐκ ἐξ ἔργων ἐδικαιώθη, οὔπω δεξαμήνη τοὺς ἀγγέλους καὶ ἑτέρῳ ὁδῷ ἐκβαλοῦσα; Ὥσπερ τὸ σῶμα χωρὶς πνεύματος νεκρόν ἐστιν, οὕτως καὶ ἡ πίστις χωρὶς ἔργων νεκρά ἐστιν.